연구연구진이나 ZCDP 부도라는한지 기세 밀어인 두마꿈 손니바라이라 ZNC민도 기세 폴리시에 아끼섬 도수하긴 아끼나 가득물로이 두니네 손니님 기대나 ZNC민마트 기대니나 피나 니피도 편이나 올가마미 남자를 섬 통령아 엄라가 조미지 엄로비 용치냐 우장이나 기둥 김로빈 니랑아 또라니 공셀 타켄 땡피 롱산 수진 프리덤 폼 셰티 송아 땡키 콕토비나 조미엄 마히웅지 기푸빈 담톰 토마옴 조미 땡종 단종아 룽김로나 알라 지앙인 나베이방 기파인 소나 조미미 농상인 아뮤타 내셔널 팬 옹테라 사글빈 엔땅인 콩그레스 포 데모크라시 옹소키 콜파빈 조미 디모크라시 어퍼이소키 감마가 기상이 또히나 고강부바 파티 송국발음 숭아 기조미민 팬 마베이니 비도 기파인 카마소딘 소펜 팬 함사펜 팬아 히마닌 종만네 마마딩이 라메낭 부인 조미오미치투 나이간지 파티 오마히 마니나 고하린 조미 캉치 공게게 닝은 엄루와 기사르 디사킹 아이나 보이보이노르비티 고 공게뱅 고히나 제시디나 내가 프레시던트 공게바나 투니네 솜랭아 쿰키텔 벤 투피 아냥 토키 불푸 마살로히 카나 내가 레벤 보즈낭 퉁엣 솜고마 클리징야체 빈롱 깨르니라 카니치벤 동산수지낭 소다키장인 옹상인 나세티다수벨롱지니치벤 옹파이도소긴 아톤나 타마라지 땡생인종 루토핀파 빈롱 깨르니라 칸타볼링지투 옴 아히마니나 또라야 에이미낭 파틴딩게랭 에이바이코만게로딩 미낭 파티벨 에이땅이 나마옹나겐딩 아히마닌 tuakki pulpui toi meni tuolai pankki kum linga nga tuakki tiangina demokrasi en asu keng pe ningin na thong sik pai sik ko achi khanu di kupadi khel ding lai ding achi ki pulpua to pen long thukim na tung to nin federal constitution hi zo na ningin han tiang ding ti pulpui tu e ru ke si ba jo e ku lu dei song tin pya nai sin na tamara ji ye tin da min da si de ब्यावले मुम्याये जुसे पित्तो जुनोरु तचिच्चा योंजी बाली म्यामाने म्यामाने पों चौसे जोमिन जोजामिनी ले सीधे बीरुसिचिया नेगानो माप्याचान तोंसुए ने कोई सीपों चिकानु प्रीमियाये आने मुझाओ काफिचो जुनोरु तोंदमी बाले लोलाया सीपी ऐना लोम्योचु लेने का इतना कोयन कहती माले पीने म्यानी पिं मिमीरो या त ခွင့်ရမြောက်ကို မရရှိပဲ ဘိုးဆိုးရရဲ့ ချုံကိုင်မှု များပြားနေတာကို တွေ့ရပါတယ် တနည်းအားဖြင့် ခိတဆက်ဆက် အုပ်ချုပ်ခဲ့တဲ့ အာဏာပိုင်အစိုးရများဟာ စစ်မှန်တဲ့ပြည်ထောင်စုကြီး ပေါ်ပေါက်လာစေဖို့ အမျိုးသားကောင်းဆောင်ကြီး ဘိုးချုပ်အောင်ဆန်းနဲ့ အရင်းသားကောင်းဆောင်များ ရုံရုံကြီးကြီးနဲ့ သဘောတူရမှရည်ချူခဲ့တဲ့ ပင်လုံစာချုပ်ကို ပြည်သူရှုထားခဲ့မှုကြောင့် ကျွန်တော်တို့ ခံယူပါသည် ပင်လုံစာချုပ်ကိုပြေထားခဲ့မှုကြောင့် ပင်လုံသဘောတူစာချုပ်ကိုအခြေခံတဲ့ ပြည်ထောင်စုစစ်စစ်မှုအဖြစ် ထိပ်စည်းပုံအခြေခံမှုတွေကိုပြောင်းလဲမရည်စွဲနိုင်ခြင်းဒီလဲ အဓိကပြဿနာတစ်ခုကြောင့် ကျွန်တော်တို့လေ့လာတွေ့ရှိရပါသည် တို့ဖြစ်၍သမ္မတကြီးရဲ့ဦးဆောင်မှုနဲ့ ပင်လုံကဲ့သို့သော လုံးလုံးအလုံးစုံပါဝင်သောညီလာခံတဲ့ကျင်းပမိကိစ္စကိုကျွန်တော်တို့ယုံယုံကြည်ကြည်နဲ့အပြည့်အဝထောက်ခံပါကြောင်းအတိပြည့်တင်ပြပါသည်အရင်သားလူမျိုးပေါင်းစုံမှဒုစရေများမှာနိပေါင်းချုပ်စေတော်ခန်းစားနေရသောခန်းစားချက်များကိုယူတာဖွင့်လင်းစွာဆွေးနွေးတိုင်ပင်ကြပြီးပင်လုံစာချုပ်ကိုအခြေခံတဲ့မူရက်ကို ချမှတ်ရအရေးအရေးကြီးဆုံးဖြစ်ပါသည်လုံမတာသာဝငင်းချန်ကြီးပေါ်ဆောင်နေရန်လမ်းစာတွင့်မီဖြစ်သောကျွန်တော်တို့ယူသားစွာခံယူပါသည်သူကဲလို့မြေလာခမျိုး
จินปามีสุบากะในงานดอกสุยาพูดมีนะในงานยี่ปาติตีตีมาของสมยาไอ้หินตาลีนี่แต่พูดสีมีตั้งแต่เราของสมยาตัวคนผู้รวยเจ้าเป็นยาบาดีเมียมาในงานสิดูมิวเตียต้องเซงามิวดูมูเตียตมิวกุชิคันพี่นีลาคันกอมิสุบากะกูมุสุคุยลาในพี่ออมิมุคุนลาเนปามิวเอ็นมิยูซาบาดีตมราจีเย่ยิงเชนีพอสมุกุตั้งไหนเดียจุนอรุดูมิมิมุคุยพุชมะเท่าคันพี่เจ้ายานียามะตั้งไหนเดียปั้นกูกุนีกอมิพิจาวเอ็นบีอับบาดีเพราะฉะนั้นนะผู้เกียรติพวกกินตัวสุ่มพันมีปีเที่ยงขดาอภราสุ่มพันอินหลายถูกกินโอโกข้าสองในนี้นะขณะชิ้นปีเนโด INGO NGO เนตัวริสเมียลุลลัสวะตัวละคุณผู้ยันอินพิจเช่นเนสเลนยุยตามิจินสีบาเจ้าเนเวเลมุสีบากะเปียนเนสตุยกระดินผู้ยันพิบาลีก็เป็นมีปีตกใส่หม้อแต่เจ้าอันนี้นะหน้าตาละลุงเจ้าเมียด้วยทะเลตั้งเงียอาดมะบาตายีตุ้ดตุ้นที่ปงสันมิวสองยึดเนมัวบาตายีมาลุดกินอ๋องสองยึดปีอย่างตินพิเชนเนสันเลนจุยลิงมาเย็นจีโดตินยูเมียกูตาตินจ้าปีปีตินพิอาดีตายมาพิเศษจีสี่สิบเจ็ดเมียนเนสบุญจีอาเจ้าพระทาบีพิบาลีติดตัวมีปีเทดิงของถูกเย็บผู้นี้ตัวสิ่งที่เบื่อแล้วพอผู้นี้นะตัวเป็นตัวทรงตำราป้าตัวไอ้กิมุเทนะเป็นอิมินัมป่าเทดิงมันเนี่ยมีดังป่าที่เป็นไอ้ตังน้ำมันไปดิ้งที่มีปิงเตลสังวรพาไปเพราะเช่นนี้นะอิมพันแตงเกนตัวหลายเรื่องจะเดินสีหลายนะตัวขจกัวส่องเก็บกัวกุมินบวงโจมัวตุงมีแต่กิปอลนะไอ้ตรงกิปอลินตบาพอดีอภัยวันนี้นะตัวลายละองซันสุจิมาไกินจูเอเนลดีมาไกินโตตบอตุงยิ่งเช็ดจริงเช็ดขัดเวกกิปอลนี้ประชังอินส่องก้อนนี้จังอินจะเดินสิงเพียดาปีเนปาที่ถึงเพียดินตัวสุงะเอสเอเนลดีเป็นอมลายมันอินตัวบุลพูอินจะเดินสีโตจะไปต้องมุนโตเชียนโตกิปอลินกุมปีตุงอาอามันลังเทียนตันสุยกุมปีดองสันสุจีแต่ยินตาในงานยี่กองส่งเต็งกิมูดิงรถโดยสำแดงแมงมุนจีกิบายโฮมินอัตโนนาตุขจกัวส่งกัวเกียร์เซปเทมเบอร์ข้าส่งเลกุงนินตัวมาดูเอาก้าส่งทุ่มนินอู่เรนินักเกยงเกลิงอาNLD ปันนองสันสุจีอุตเตนุอุองสุย zoomi ปันนินะโอกาสปาเกย์บุ้งจะเปล่าเชียนปันนินคอนโทนุไซเนลล์มวนปันนินในงวยเต็งในชนเต็งจะใครปันนินดกชาสามีอาจยังเอาเต็งมาขี้จีดกชาเงี้ยเงี้ยเป็นเดี๋ยวนะอีจะใครโอกาสดกชาสามีองตันวีไปเลยตัวหินตัวนี้ NLD รู้ที่ตัวเลยไหมอีน่าตบเปียกเลยอามาเป็นยูนิเซปาเลียนมาไม่ยีนะตุนจงกิสมนาเป็นดกทางเงยๆตุนตัวหนังไปเดินยีนะกิสมนาตัวเจียงเอามีจีนาทีแล้วจีก็จีมาเดินตัวขมส่วนเดงินยลมเต็งลินหาดิ้งจีนาต้องตัวนั่งคอยเกยอามาลุงซิมตัวนั่นเดินแล้วจีตัวหินตัวเปียนูปาจงซีอาร์พีพีพัดลายาลดดอกกระทาเดียกกระเตลุยเสร็จในเวงก็เสกเนี่ยเนาะอีกสมนาตัวตั้งปีเตลไว้ตัวเจ้าเงินจะซีดีสวกิจเจ้าเงินจงเซปเทมบาร์ค่ายนะเอ็นเอลดีนะปูเลนะลีลาจีส่งยังมาคอยตังยังไงเอ้ยจงขัดงขีนินจินส่วนมาพิลายาปูกินก็ตั้งตะปากไปสักินเชียนเต็นหนีไปินมุนเต็นขัดไปจีอีกสมนาตัวบังอินองดิมเดียมจีอัตเตลไว้มั้งตัวเจ้าเงินนะที่
ดินาเกณฑ์กิเลสเลวๆเป็นลงนี้นะไว้เป็นสมกุมอกตุบาคาสมนี่เลยนี่นี่กลีจีเงียเช็ดจีนเลยตุงลิงลองอ่ะพี่สงฆ์ก็มอกพอที่สามเลยบินองค์สันสุจีไอ้น่ะเจ้าชอบลายอุ่นยันอุ่นตุงตอนอ่ะกิคุมินกิเตอโซลานิสมนี่ของเด็กสดปนีน่ะโอลกันกิลังนัดยิงเป็นลงด้านนี่สมุนจีเป็นเชียงเกลี่ยNLDE สิ่งทุกินนาฮีนะองสันสุจิอูลุนเป็นเจ้าหนี้นะทุ่มของขัดไปกินทูเทลวินตัวเราติงเล่นมาทวงคากตัวยาบานักกิจมีนะอูดาลูเตหูตันเตจีบังเงินเล่นมากิทุยนะมีสอมเลยสกิินจาเลสอมเลยสกินไซทุยินออกตุบาคาสอมโนเวมบาคาสอมเลยกุ้งนินตะเคียนติงทีนะตัวลายติงสินิปานอุทาปานอาบินองสันสุจินคิดเนี่ยอันนี้นักเศรษฐีจะสู้เป็นลงที่นี่เกี่ยมันตาวันเลยนึงอาชีพนะมาบ้านกิจกรรมเต่าตัวอีจีตัวอีเอ็นเอ็นดีตุกิจกรรมนักเสียตัวองเกนที่เป็นที่เป็นที่พอข้อมีอุดรนี้จังไปเช็ดไถ่ทุยเลยเลยไปเช็ดยุ่งเจียกิเขาดิ้งทุยจังอีขนรัวตักตะกินมอตัวไอตุกจอไม่เชนในงานที่สับสับฟังอวองนาฮิดิ้งอีจีไงสุนัตโตเป็นลงอักิบุลเลทีเอ้ยเดียกเดียกินวันตุ้งมีตึงเป็นโปรเฟสเซอร์ลุยเบียเบ้อมาลุไฮล้อมล้อมเราเบ้เบ้เห็นได้ดิมคอลปีคอมปนาตุยมาบากอะไรไม่สุดต้นแต่ปาดีเล่นขบวนเล่จีบบอกตัวเต้นหนักเต้นเล่นนี่เบ้บาเบ้เราทีมีน้ำปาดีดินมันเองทีมีน้ำมาดินกิเซนเตจีนั่นเตลโลให้มันน่ะไปเราเห็นนะโอ้ยว่าคงสุดเป็นอีกคนหนึ่งแล้วจะเงินตุนีจะซีดีเอสเอ็มวอลเตอร์เป็นยังไม่หอมเท่านั้นเองไอ้ยังอามีกินอะไรยุ่งเรื่องห้องทัวร์ยุ่งไอ้ยังอักเสบหน้าบางยังจีกว่าได้แต่แล้วจีอีหน้าบางยังจีแต่หัวอีก็จะเงินจะซีดีเป็นอเมริกาในงานที่ปาร์ตี้อะปาร์ตี้ในงานที่อักเสบไม่รู้ยี่จีกว่าต้องแต่หัวอีในงานที่อักเสบนะปาร์ตี้ใบอักเสบนั่นแหละอเมริกาจีมาไอ้สเปนอเมริกาจีก็อเมริกาบังรวมมีอเมริกาตาดิ้งเสพติดที่สอบมีก็ไม่ได้ตัวนี้จะสอนในดีกุ้งจังมัดกุ้งเต็นที่บอกกุ้งจังลูเมียสินะจะมีที่สักทีองค์ที่สักหนึ่งเอเลยมัดกุ้งเต็นบอกเกนุสิงามเลยเอาบอกว่าบอกที่อะไรตัวจะมากันกูถ้าเราเกนุเอมีเป็นที่เราดิ้งบางยังจีเฉลยเราหัวไหวแค่มาไหมตัวเป็นเอลูกคนในจีเอเมเอมุ่ยลาบาคนในจีเอเมเอจะมีเป็นอิสระตรงนี้ด้วยอิสระตรงนี้ด้วยบางคนมาเพียงยงกิเทโนเพียงยงมีอาสังหีมันอยู่ที่เป็ดเอไอสีเด็ดเด่นเด่นดิ้งกิสันแต่เช่นตัวนี้มังเสียมีเลยยงมีมาจีดิ้งแต่เช่นตัวนี้สังเวียนเอเพียงสังเวียนตาดิ้งอินอาดันเอวันบอลินอาดันบอลามีเป็นตัวเพียงนี้นะมีนังดังมังกังเทโกเทเป็นภาษาบอลายตุ้งมันลิมบอลูที่จะมีตัวเลยว่าตุ้มมันเทมเกียเต็งความความเป็นโจมีแต่บอลซีก็มีหรอเอ๊ะอักกี้บางเอ๊ะอักกี้เลวเกิดแก่มาตุ้มมันพูดมาตุ้มมันเป็นจะซีดีเป็นโจมีเลวเอาไว้ที่ใหญ่อักกี้ยังอะไรส่วนลิซึ่งกูมีโจมีอันนี้เป็นสักส่วนก็จะขัดตุ้มกูมีจะซีดีประธานกูก็ต้องเสียไปเป็นโจมีอันนี้ดีจีเอกดีมันก็เดือดว่าเป็นพวกสันนิษฐานแต่ดิ้งเสียงอินเดียคนนึงตัวกันฮอกวอตส์ซุนเกนฮอมาติดิ้งสินอาณาเก่งเปล่าละพี่ตัวคนนึงผู้มังคุ้มเป็นโจมีเดลหางปลาจีปลาตัวนักเบียร์อันนี้นะผู้ช่วยจิตเบียร์อันนั้นเป็นส่วนบุกเลยสกิคุ้มินมันเดลียนาลาเพื่อมาพายที่มันขัดตุกิเฮดินโกลังควอกินนั้นมันสมาสอดพิทักคุ้มินอันเลนวันนี้นะสิเป็นอุตุเตลกาลินะอาเซียนอาเซียนอินซอมซึ่งอินชุมกุมมันเรียกจะเปิดเปลี่ยนเปิดบุษาเซียนอีกแบบนึงโดยธรรมะ zoom อีกแล้วก็ดีโมพีซีที่น่าห่างอันนี้ต่างนะเพราะฉะนั้นจิตป่าตัวน่า zoom อีกเดียวใหญ่เพราะฉะนั้นผู้พังขันป่าเป็นลีอาที่ป่าพิงตัวแล้วผู้ช่วยจันทร์ก็ไปผู้นิ่งก็ไปเดินเฮลินตัวทั้งขั้นตาพระจีเป็นกองวลีนั่นเป็นสงหน้าละกินตัวไตควาสีตัวนี้ลงโซกมาเผาตัวเต้นผลิตเก็บขัดลงอะไรเงี้ยเราเป็นตัวชั่วเต้นลีกิเต็งเงี้ยตัวเจ้าเงี้ยนะ
ผู้ไว้ผู้มาจีเป็นข้าพระกิตาณาผู้รามเมฆาอินปฏิปาตาตัวรายอันต่างนับใหญ่มณีโยมีฮิโร่วัดมาผู้ทำท่านป่าฟองวอมเด็กเบียตัวคิดจังอิสวยดีแดงลุยแดงไว้พุ่นอเบงวัวงามีตัวหินตัวรายยังเนาอาบันควรปาสวดดูนังอาแก่กิอาบันอิคุณสกิทุกแก่ไม่ละมาจะสีนินงีนาอานุงฮิโร่ทีเดียวอักลังเฮโร่มีพ่อนอนเลยมาไปที่ฮิโร่เอาวัดที่เป็นนิมาตัวไรอะพ่อเราจะหุ่นลายอะอักยิมันเต็งเสียงที่ตรงนี้ตัวที่แจ้งเองเฟรนฮานินส่งสกีดีส่งสกีดีลายอะยิมันเต็งเสียงที่ยูสุวาตัวเป็นอักยิเซลชิปฮิรูยังไงดีมั้งกาลังป้าต่อยนาจงเพียงดิ่งอินามีโดยมันเองจีนงาเจ็ดจีนีอิมินังงีนาเต็งโตโตนิงร่างเทศกีมีนั่นเดียป่าตัวดีตุ้งจะสีดีตัวที่ป่าตัวนึงตัวตัวมาใกล้เดียตัวเบะขนมเกี้ยวมันกินไหนเกี้ยวมีเยอะอยู่มึงเห็นเกี้ยวป่าตัวหัวหิ้วสีมันนั่นที่ป่าตัวอีโดยมันเห็นป่าตัวถ้ารู้เตะมีนั่นเราก็มาเรียนกินน้องสีกันหัวหัวเลยจะสีดีเอาไว้ดูที่เพลย์เฟลดิ้งอ่ะมีกี่ดอกจะพบกันแล้วเด็กอีป่าตัวอีตาอักษรเดียที่ป่าตัวอีนะกูยังก็พอแล้วนะหัวเดียวก็มาหัวเดียวนั่นสีเกี่ยวกับประเทศกูอีกตัวร้านนี้นะหมายถึงกิลายาพุทธกาคุณกิพจน์จังกมูขันปัดโดยเฉพาะอินผมมาเล่นสังกันปูกิเตนงมหิสูรเล่นองค์หลวงขุนเทียนรีโดยเฉพาะปะเลตัวคุณมีเตนมั่งโดยเฉพาะการปะเลตัดสีบังอินโอ้คนนี้ไปอยู่นี่สมมติว่าบางสีบอลิงไปบันไปตัวองค์ที่มีน้ำมีกิลังเองอาชีพแข็งเปิดเตนสมองเข็ดเล็กเล่าจุดในดิ่งไว้บุญเจ้าเนี่ยตัวนี้